ދުވަހު ހަވީރު 5 ގަޑި 3 މިނެޓްގަ މާލެއިން ފުރައިގެން ޏަވިޔަނި ފުވައްމުލަކަށް ދަތުރުކުރަމުންދިޔަ ބޯޓެއްގެ އިންޖީނު ހުއްޓިއްޖެ. ޓީޖެޓީ ސަރަހައްދުގަ މުދާ ބަރުކުރަމުންދިޔަ ދޯންޏަކުން ބަންގްލަދޭޝްގެ މީހަކު ވެއްޓި ބުރާސްފަތި ދުވަހުގެ ރޭ މަރުވެއްޖެ. މިނިވަން މުސްތަގިއްލު ޝަރުއީ ނިޒާމެއް ގާއިމްވެފަ އޮތުމަކީ ހަރުދަނާ ޑިމޮކްރަސީއެއްގެ ސިފައެއް ކަމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސް، އެޗްއާރްސީއެމް، ބުނެފި. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ދެން މާލެ ވަޑައިގަންނަވާނީ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރު ގާނޫނީ އިމުގެ ތެރެއިން ވައްޓާލުމަށް ފަހުގަ ކަމަށް ރައީސް ނަޝީދުގެ ސަރުކާރުގެ ކުރީގެ ފޮރިން މިނިސްޓަރ އަޙްމަދު ނަސީމް ވިދާޅުވެއްޖެ.